ఫ్లిప్కార్ట్లో బిగ్ బిలియన్ డేస్ అయితే స్టార్ట్ అయ్యాయి. ఆల్రెడీ ఎర్లీ బర్డ్ సేల్ పేరుతో చాలా ప్రొడక్ట్స్ పై మంచి ఆఫర్స్ ఉన్నాయి. అవేంటో ఈ వీడియోలో చూద్దాం. ఫస్ట్ ఇది సామ్సంగ్ 236 లీటర్ రిఫ్రిజిరేటర్. రెగ్యులర్ గా 25,000 ఉంటుంది, బ్యాంక్ డిస్కౌంట్ తో జస్ట్ 22,000 కి వస్తుంది. అండ్ నెక్స్ట్ గోద్రేజ్ 600 లీటర్ సైడ్ బై సైడ్ రిఫ్రిజిరేటర్. రెగ్యులర్ గా 70,000 ఉంటుంది, బ్యాంక్ డిస్కౌంట్ తో 60,000కే వస్తుంది. అండ్ వాషింగ్ మిషన్ చూసుకుంటే సామ్సంగ్ 9 kg AI ఎకో బబుల్ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ రెగ్యులర్ గా 40,000 పైన ఉంటుంది, ప్రెసెంట్ 34,000 కి వస్తుంది. అండ్ హైయర్ 9 kg AI డైరెక్ట్ డ్రైవ్ వాషింగ్ మిషన్ రెగ్యులర్ గా 35,000 ఉంటుంది, జస్ట్ 25,000 కి వస్తుంది విత్ బ్యాంక్ డిస్కౌంట్. అండ్ ఎయిర్ ఫ్రైయర్స్ పై కూడా చాలా మంచి ఆఫర్స్ ఉన్నాయి. ఫిలిప్స్ NA 120 మోడల్ రెగ్యులర్ గా 4,500 ఉంటుంది, ప్రెసెంట్ 4,000 కి వస్తుంది. అండ్ ఫిలిప్స్ NA 231 మోడల్ రెగ్యులర్ గా 8,600 ఉంటుంది, ప్రెసెంట్ 8,000 కి వస్తుంది. ఇవే కాదు, ప్రెసెంట్ బెస్ట్ ఆఫర్ లో ఉన్న ప్రొడక్ట్స్ ని ఇక్కడ ట్యాగ్ చేస్తాను, ఒకసారి అయితే చెక్ చేయండి. అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు.